الحمد لله رب العالمين، والصلاة والسلام على رسول الله، بعد. ޢިލްމެއްމީގެ ފަރުވާ ސިލްސިލާގެ މިއަދުގެ މައުޟޫޢަކީ ދުޢާ ކުރުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝިފާއަށް ލެއްވި އެންމެ ބޮޑު އެއް ސަބަބު. އެގޮތުން ﷲގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަލިމީހުންނަށް ޒިޔާރަތް ކުރައްވާ ހިނދުގަ ދުޢާ ކުރައްވާ ކަމުގައިވޭ. އެގޮތުން ސަޢުދު ބުނު އަބީ ވައްޤާޞް ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވަނީ އެއްފަހަރެއްގަ އެކަލޭގެފާނު ތިމަންނަ ބަލިވެ އޮއްވާ ޒިޔާރަތް ކުރެއްވިއޭ. އަދި ޒިޔާރަތް ކުރައްވާ ތިމަންނަޔަށް ދުޢާ ކޮށްދެއްވިއޭ. اللهم اشف سعدا، اللهم اشف سعدا، اللهم اشف سعدا. އެހެން ދުޢާ ކުރައްވާ ތިން ފަހަރު ދުޢާ ކުރެއްވިއޭ، ސަޢުދުގެފާނަށް ޝިފާ ދެއްވާށިއޭ، ސަޢުދުގެފާނަށް ޝިފާ ދެއްވާށިއޭ، ސަޢުދުގެފާނަށް ޝިފާ ދެއްވާށިއޭ. ހަމަ އެއާއެކީ މިނޫންވެސް ދުޢާތައް އެކަލޭގެފާނު ވާރިދުވެފައިވޭ. އެގޮތުން އެކަލޭގެފާނު ބަލިމީހުންނަށް ކޮށްދެއްވާ ދުޢާއެއް ގޮތުގަ ވާރިދުވެފައިވޭ، أسأل الله العظيم رب العرش العظيم أن يشفيك. މިގޮތަށް ދުޢާ ކުރެވިދާނެ. ހަމަ އެއާއެކީ އެކަލޭގެފާނުގެ އަރިހުން ވާރިދުވެގެން އައިސްފައިވޭ ބަލިމީހުންނަށް ދުޢާ ކޮށްދިނުމަށް، ބަލިމީހުންނަށް ދުޢާ ކޮށްދިނުމަށްޓަކާ، أذهب البأس رب الناس، واشف أنت الشافي، لا شفاء إلا شفاؤك، شفاء لا يغادر سقما. މިގޮތަށްވެސް ދުޢާ ކޮށްދެވިދާނެ، އެކަލޭގެފާނު ކޮށްދެއްވި ދުޢާއެއް. އެހެންވީމަ ދުޢާއަކީ އެއީ ބަލިބައްޔަށް ޝިފާ ދިނުމުގެ އެންމެ ބޮޑު އެއް ސަބަބު ކަމުގަ ﷲ ތަޢާލާ ލައްވާފައިވޭ. އަޅުގަނޑުމެން އަބަދުވެސް ބަރޯސާވާން ޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ ޝިފާ ދެއްވާ މަތިވެރިވެގެންވާ އިލާހު ކަމުގަ ވީހިނދު އަބަދުވެސް އަޅުގަނޑުމެން ދުޢާ ކުރަން ޖެހެނީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ ބަލިމީހަކަށްޓަކާ ކޮށްދެވޭނެ އެންމެ މުހިއްމު، އެންމެ ބޮޑު ކަމަކީ އޭނައަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދިނުން. އެހެންވީމަ ޝިފާއަށް އެދި އަޅުގަނޑުމެން އަބަދުވެސް ދުޢާ ކުރަންވާނެ. السلام عليكم ورحمة الله وبركاته.